ខ្ញុំបើកចេញមកនេះចេញមកអញ្ចឹងដើម្បីបត់ស្ដាំមកហើយឡានខ្ញុំចតអញ្ចឹងដល់ពេលអាអ្នកនោះគឺគេបើកមកចេះដល់គេបើកមកគេបត់ចូលហើយវាអត់មើលថាឡានខ្ញុំនៅនឹងវារវល់មើលកន្លែងក្រាស់សាំងហ៎ដល់ពេលបត់មកចេះហួសខ្ញុំដែរដល់ពេលហួសស្រាប់បើបុកអានេះដល់បុកអានេះគេដល់ពេលបុកហើយបានវាដឹងខ្លួនថាវាភ្លេចមើលហ៎ហើយយើងនេះចេះតនាកើព្រោះយើងចាំបត់ស្ដាំโอเคในตอนนี้คือสุดสัปดาห์ศาสตร์จะทำไมมาดองเตี้ยสมสวากุ้มกันชนะระบบขยมให้สมองคนจ้าเดี๋ยวบันโจมตุสนากรมสารโดยเคยจังอ่ะแล้วนั่งมองปรำบวนประคายคือประทังไงเศร้าให้นี้ขยมนกนงล้านคือดำใบโยออเดอร์แต่แต่ละอ้อยเพียวเพียวนกนงสลักจังให้กดแตะตรงมาทางจังมันไอ้ที่อันนี้เกลืองกับเตียวตุกต่างฮัลพองต่างอัดฮัลพองโปรไอ้ก็จังโยแต่ตัวเพียวនឹងហើយអរគុណច្រើនបងប្អូនដែលបានជួយគាំទ្រដល់ការអរមុខម្ហូបផ្សេងៗព្រមទាំងបានអរគ្រឿងកន្ទាវទុកនេះដែរសម្រាប់បងប្អូនដែលបានអរយកទៅហើយយ៉ាងមិនដែរភ្លក់ទៅឆ្ងាញ់ទេនេះខ្ញុំយកទៅលះឲ្យភ្ញៀវហើយខ្ញុំនឹងធ្វើខ្លួនឯងញ៉ាំទៀតឥឡូវនេះយកបានត្រឡប់មកផ្ទះវិញហើយយកអីវ៉ាន់ឲ្យភ្ញៀវហើយក៏ឈៀងទៅផ្សារពួកឯងនៅក្រៅស្រាប់ហើយហើយទិញបានចាក់ខ្វៃបានស្តាយបដោហើយនឹងអីគេស្បែកជ្រូកនឹងហ៎ដូចខ្ញុំថាអញ្ចឹងព្រោះអីចង់ធ្វើកន្ទាវទូកញ៉ាំខ្លួនឯងដែរតែឥឡូវប្តីគាត់ចេញទៅសាមេឃនៅចិត្តផ្ទះបាត់ហើយខ្ញុំចេញមកក្រោយផឹកកាហ្វេញ៉ាំចាក់ខ្វៃនឹងសិននៅត្របពោះចាំពេលគាត់មកវិញប្រហែលជារៀបចំធ្វើញ៉ាំថ្ងៃត្រង់យ៉ាមកលងាវមកគេក៏ក៏ដល់វាអង្គុយលេងមើលមន់ទៀតហើយនិយាយទៅនៅតំបន់ខ្ញុំមកធាតុអាកាសវាគឺថាអត់សូវត្រជាក់ខ្លាំងដូចនៅរដ្ឋផ្សេងៗឯងនេះខ្ញុំនិយាយសម្រាប់បងប្អូនដែលថានៅក្រៅប្រទេសអាមេរិកយោជាពិសេសបងប្អូននៅស្រុកខ្មែរអញ្ចឹងណាព្រោះអីអាមេរិកវាចែកចេញជាដូចថាអ្នកខាងលិចអ្នកខាងកើតអញ្ចឹងណាខ្ញុំនៅខាងលិចអញ្ចឹងហើយខាងលិចហើយនៅកាលីអញ្ចឹងធាតុអាកាសវាអត់សូវត្រជាក់ដូចអ្នកដែលនៅខាងកើតទេដូចអ្នកនៅ New York អ្នកនៅ Georgia នៅលើនៅ Washington DC អីចឹងណានៅខាងហ្នឹងពេលណាខែតិចគឺវាតិចមែនទែនហើយធ្លាក់ប្រិលឬក៏ខ្មែរគេហៅថាធ្លាក់ snow ហ៎ចំណែកនៅតំបន់ខ្ញុំគឺវាតិចដែរយ៉ាងច្រើនចុះអាប់ហើយនឹងសន្សើមពេលព្រឹកឡើងប៉ុន្តែអត់តិចរហូតដល់ធ្លាក់ snow ដូចថាត្រូវជោកត្រូវអីហ៎អញ្ចឹងហើយដំណាំខ្លះខ្លះគឺវាធន់វារស់បានបើបងប្អូនដែលនៅខាងកើតវិញគឺខែឬខែនេះខែក្រោយឯងខែមិនដប់អីគេចាប់បដៅប្រមូលដំណាំចូលក្នុងផ្ទះបើមិនចឹងទេគឺគេបដ ாய் វាងាប់ហើយឆ្នាំក្រោយគេដាំទៀតចឹងទៅណានេះទាំងអស់គ្នាចាំបានឯផ្កានេះអូខ្ញុំខែតិចអីអានេះចេញលាស់មកថ្មីថ្មីទៀតហើយអាមួយនេះក៏ចឹងអានេះយើងទំដាក់ឆ្នាំនេះតោះកត្តំញុំក៏ចាប់ផ្ដើមដោពណ៌ខ្លាំងមែនទែនដែរអានេះចូលរៀងឈាមជ្រូកខ្លាំងហើយចឹងអាចញ៉ាំបានហើយប៉ុន្តែដោយសារកត្តំនៅក្នុងផ្ទះដូចផ្ទះបងញុំផងហើយនឹងអ៊ីគាត់ឲ្យថ្មីថ្មីផងចឹងហើយយើងអត់តាមមានពេលគួយបកពេលបកញ៉ាំលឿនណានិយាយចឹងតិចតិចញុំតេញុំយកមកបកសិនអូពួកនោះគេរកឃើញអីចឹងឯមនកានឯមនខ្ញុំកាន់ឯមនធម្មអឺចូលដល់ចូលក្នុងនោះហើយអឺអឺដល់គ្នាញ៉ាំហ្នឹងអានេះដើមផ្លែកន្ទឹមញុំមួយទៀតហ៎ជាការប្រៀបធៀបអ្នកទាំងអស់គ្នាឃើញដើមនេះគឺខែនេះវាបាយជាពណ៌អញ្ចឹងណាព្រោះអីពូជវាខុសគ្នាវាមិនមែនពូជកត្តំក្រហម
กรอบเวียดตนๆครั้งนี้บ้านพลุพลายรอได้บ้านดูเจ็บปรำพลายพลุออกมวยใหญ่ใต้นอตตุ้ยจะมือชั้นนำกรอยมือเดี๋ยวเราดำจ้าเต้าพลายไปทมทมได้อย่างมวยเลยเนอะจะตรงมันนะก็บ่ายมวยนี่ซอสกุ้งเอาใหญ่ทาเหม็นซอด้วยกระนัดซอยบะเปรียบเทียบจมูกนางกระหอมนัวเวียซอเจียงนะสเลจ้ะปันได้ต้มใหม่ขยี้สลักดังจังชุดอ่อยแจีนี่ใบจะเนื้อรัวก่อนหน้าทาสลักเวียโซทมทมปะเตรียย้อมอันนี้ปะเตรียจันเหม็นปะเตรียได้ทาใบลุ้ยอันนี้ดิฉันไงได้สำหรับเนี่ยดำตามเตียงโปรยยังเอาเมียนปุ๋ยนู่นเหรออันนี้กระดาษกระดาษนี่ประเดี๋ยวกดกัดจริงคลาเตอร์จังให้บ้านเราเคยสลักก็ปันตายเวียนงอไปคายกระดาษอ้นๆนะคือวิจิงมาตีอะกูนเวียนเอาหนึ่งเมื่อมาเดี๋ยวเปรย์ย้อมคายนี่ใบจะล้อหล่อวิ่งโปรยคายกระดาษเวียกระดาษไปเตอร์เวียฉับกาหายดอนจังดูเวียสลักเวียตู้ตู้อะไรมาไหนก็น่ะก็ได้ตู้ตู้นี่โยมมาสล้อก็มันจานฉนังจานไปได้มาตื้อปันใต้กับออยติดเจาะทะเลสันซ้ำตาติดเจาะทะเลสันซ้ำกรอบบางไงข่อยอออันนี้เพลียงไงมุนนะเคยจกจอมดับไปตอบเมาประมาณไงนี่คือยังกระเอากระเอากระเอาโดยจะตรงจัดเนาะอันนี้ตะกวนตันโจดยำออเตียนแต่กรณ์โจดไอ้เก๋ชาเป่งจองมาแต่งอ๋อเลยเนี่ยแต่ยังจะตกตกจังตะนาเกี่ยวกับบานตอบมาหอบไอ้มาเปย์มาเปย์โอ้มาเตยอันนี้มาเตยเจงไปมไปมอัดฮันเล่มันโกดอกเตี้ยได้มาเนี่ยข่าวเนาะมาเตยกระหอมเนี่ยสะอาดโอ้ยสกอเลยสกอเลยกระเป๋าเนี่ยสะอาดเกเนี่ยสำอาดตีเทียลานดักสรามเกมวยนั่งตัวสรามสักเชอร์มัดตีอะไรมัดตีมัดโอเคมัดปลาปลาเมาปลาเมาหนูไปกลับไปคลีนอัพไปอีไรว่าหนูมือติดมือติดโซอีไลท์ยัยขมายจมพัวเยี่ยงได้จมไม้เออมาสั่งจะเปรียบเทียบคือเก่งยังจะปะเชียงนาลีย่าสรามจ้าน่ะการนาลีเนื้อตุ้ยปนังอัศวินยัยให้หนีอัศวินจะปะเตียดแต่อาเต้ได้ทาด้วยการนาลีเนื้อปิตุ้ยเกย์ด้วยโกนตะมวยเหรอต่อไปอีไลท์เกย์เมียนนาลียัยตะวิ่งตะเมาจังเต้แต่จังเก็บบันวักขัดเพศาจรูบาดเลยนะเฮ้ยอีไลท์เก๋ฉลาดออกมาจัดเอาจังเนี่ยโอเคจังจังจังตะเคราเกย์ปุ๋ยกี่ตายแต่มือปุ๋ยยืนถอยไอ้ยอจังให้คุณแม่กิจจิตเธอตามมาเอาเล่นเกมโกนเล่นเกมมาเอาคลีนอัพโกนคลีนอัพโอเคนมาจิตอย่าคลีนนะให้ไลท์ดังงั้นในครองเตะก่อนหน้าปากิทาคลีนอัพเรียบมากิจจับประดาวมาไอ้กิโย่วันกิในเลอปรุงในเลอฟลอร์นั่งอ่ะเลิกตกไอ้ไปปากิตีนบอสได้เหรอไว้กี่คลายทาไปบอกต่อดาวตั้งหรือบอกเ
รูปไปยังทลอบเฟอร์จังนะท่าบางสันจะอัดคลีนเต้คือบอโจทงสระมองแล้วจังเกเรียงเนี่ยบานเป็นยังได้ตะโอ้ยฉลาดนะอีไลน์หน่อยนี่สลักดังมาใส่อะไรเงี้ยขจอลนั่งไงจอยยาขจอลมือเตี้ยมือเตี้ยเหรออ๋อไหนอุ้นุขันเคยเตรียมอยู่ไว้เพราะไอ้มันเซาจังมากรอยให้ไปจังมามาไปทัวร์ก้าแล้ววนแล้วงัดจังตื้อมันเซาบานมือเลยเนื้อรัวตาให้ทมทมจึงมันทนนะเนาะมือเนื้อปีนังไอ้ดังปีนี้หรือก็ปีชโมเลยบางสันเอามวยชโมมวยนี้ไปให้เจียมมาดอกเป็นนี้ไปการโกนนะเนาะแต่ไปอัดให้พวกยังอัดเสาได้บ้านไอ้จะในเวียนนะคือเวียนเอาครูนั่งเวซีสไลด์เวซีไอเวซีสลักงอบงอบนั่งเต้อรัวได้จังอ่ะแล้วเป็นไงตรองไงให้เด็กยมทาจังคือไงนี่ยังมีกระเตียวตุกกระเตียวตุกใบเพลกัดใบเงี้ยเงี้ยแล้วยมบางไฮน์เนี่ยต้องออกเนี่ยเครื่องซ่อมเด็กยมเปล่าสำหรับเทอร์กระเตียวดูท่าดักของจานเลยจังอ่ะมีโดยเชียร์สันได้บันดอให้ไงนี่ยังมีกลขัดนาให้นางสลักติดตัวเตียดอันนี้ช่วยบันไทยมรุจิตปรุงแต่งแก้วครันช์ยำตุริสรุยสรุยจบจบปะให้นางใส่โกจมเนตปรุงแต่งประหัดให้เมียสะใสทมเขมงเขมงหนึ่งประเดี๋ยวจะสะใสทมจำไหนย่อมสายตุ้ยกับบ้านจะสายทมกับบ้านแต่ช่วงบางไฮเนี่ยต้องออกเนี้ยดังปีจำเร่อปรุงไปคล้ายยังเมียทมยังเมียตุ้ยให้เบอร์เซนจะยังเมียตุ้ยนี่ฮะยังเมียมีกระจบก็อาจปลามีกระจบบ้านได้ยังปลาแต่สัตว์มีแต่ใจยังกับปลาเครื่องได้เมาจมูกย่อโอเคจังอันนี้มาภายในระบบเตียงนี้คือเตาสร้อสร้อเหมือนกับเตียวนั่งเต้อันนี้ยังสลายจะอันปนาหรือก่อสรุยปนานั่งตามการโจทย์จะต้องออกเคลียร์เต้นะปันไตบัตรเส้นจียังเทอร์ตัวเพียวช้านคือยังไอสร้อตกจิ้มมันกับมันได้ดำใบสรัวไปดอมองคือจับดาจานโยมองโอเคนั่งไพร์ดีนะจำนายไอเครื่องซ่อมได้ยังทาดาเลือดตกได้จังอ่ะคือยมเมียนขนมนี้เมียนจีบันซุยให้นางจีบันลาไปคลาดยมเมียนแต่สลักต้มก็ยมดักบานได้ให้ไปคลาดเมียนซอก็เมียนจังมันทาตามแต่การโจจัดก็ชมานี่ก็จังได้เนี่ยคลาดยำกระเตียวตุกอดได้เนี่ยคลาดโดยทาตำล้อไปแต่ยำกระเตียวคือเราจะบักได้มองจังยังเมียนเต้เนี่ยนะจังดักก็ดักเนี่ยนะมันจังสลักแต่จัดให้จังในนี่คือมันเตยจุ่มอันนี้ยมทุกคนไอ้เมียนะตุยพ่อเมียทงพองปีมันเตยขนมส่วนนั่งให้จังในนี่มันเตยหอยบองปอนเฮ้ยมูนี่คือจิกตำลิงตำลิงต่อได้สรวยสรวยมองช่วยอย่าไปบางเมาจำไหนนี่เจียมาเตลิงอันนี้ก็ทุกคนไอได้ยังไงตัวปีหมกนี่คือเมียนโลนขนมสาออนไลน์หนุ่มบอยมเนี่ยต้องออกเนี่ยโอเดอร์ตัวยังไปทาโจจิตยำกระเตี้ยวบ่อเต้ามองเมียนสลับสลับไปยำใบบารอมเนาะให้ยังนี่ได้ประมาณจำบ้านตัดติงไอ้แก่ไทยสบายจุกอันนี้เป็นเมียรูจีดขนาดได้แต่ออดเมียรูจีดด้วยค่ะเพลย์นะธรรมดาธรรมดาก็อาจจะบานได้นี่เบาะยำเล็งเท่าไหร่จำนายนี่ตึกนี่ยำน้ำหรือนี่ยำวอลเลยคืออ้อปรำใบแก้ว8 cups ให้ตึกตะเต้นะตอนเมียนซ้อมเครื่องไอซ้อโปรไอเขียวนังปลาเนี่ยเครื่องกระเตียวตุกเนี่ยหลังมุ้นเขียงปลาอย่างบางม้าอย่างปลาออกกระลักกระลอยจังหลังนี้คือปลาบางหอยเลยออกมองให้อันนี้ยำเมียนโหลดได้โดยยำทาจังคืออันนี้อัดฮัลจำนายบางปอนเดจูจิตรูจิตฮัลไอปลาอันนี้บ้านปันไตยังปลาอัดฮัลกับบ้านได้บริษัทจีเมียนเขมยำอ่ะโดยท้ายยังไทม์มาเตะตังนิตึอันนั้นกับบ้านได้ให้อันนี้ยำทั่วแหลกกระดาษกรุซาไปให้เชียบ้านด้วยเชียบปรำเตอร์ปมวยจานเหมือนจ้า
แต่บ่บ้องโอนในขณะจองตัวตัวเพียวจราจรจังอันนั้นต่อปลาจราจรกะลอยตั้งเงยๆมันเต้นโอเคแล้วตึกยมปูให้จังยมไอ้บ้องเกลืองหนึ่งบานไอ้เคยเต้งี้สู้เหมือนเต้นบองปงคลาสก็สู้ทายยังไอปลาไอ้กิ๊กจังสุกใบบานหรืออ่อนอันนั้นบะซึ่งเจียมิ้นก็การเดชงันโปรยยังจีเจียงหนึ่งปลาตักสดโดยยมอ่ะแต่อันนี้โดยยมทายจังคือพลอกัดยมบางหายใบนี้สำหรับบองโอนในทากดเซอร์มิ้นเปย์ทั่วมะโฮบกดปิดยับไอจังให้จองยำแต่ดิทามัดตัวจะดิมัดมวยปีใบไอจังอ่ะแต่บริษัทจะยังมีนไปถึงไหนจะเริ่มยังอาจจะเตรียมปียบมุ้นกับบ้านไปทาสเงาจังสุกนั่งจังโกลยูรูจีตต้องพยายามตึกนั่งยูมาโทรไปนี่ก็ช่างได้แค่นี้ยังก็เล่นก็รอหน่อยอ๋อเต้ให้รีให้เนี่ยต้องอ๋อแค่นี้พลุเมื่อบัตรโอกาไทม์เตี้ยก็ไทม์เตอร์บัตรออสเต้อันนั้นเป็นไงแต่ได้สร้างไงนี่ยมปลาประหัดได้จังยมเตาดาประหัดขนมชนังนี่กับดาวได้เมื่อหนึ่งยำตักซุปก๋วยเตี๋ยวตู้ยมแต่ร้อยขมิ้นขมิ้นกี่จองยำมนจังให้ร้อยยมเตรียมไอ้ขมิ้นขมิ้นสันให้กี่ยำยำแต่ประหัดเลยใส่โกหรือก่อจีหรือก่อปลายไอ้อีไลโจจัดแต่นาลีดอยปลายเตี้ยเราหยิบดักประหัดนึงกับดาวปีเบดมเต้สำหรับขมิ้นแต่ปนนึงดักเจ้าท่าอย่างเราหยิบแต่เตรียมจานก๋วยเตี๋ยวเกซันก๋วยเตี๋ยวไซทุ่มวีสระสระไปให้จังให้วีอาจจะไหนไปยุ้ยดำไปจมอันเนาะหยิบก่อนนะกับดาววีเนี่ยก็ดักโจปนนึงต้นมาเลยดักใจมันเลยเห็นไหมđã dùng chương nắng đặt mòn nắng muối anh phần Eli anh phần Ali và cái tiêu xay tút dương sau dùng tích yep mommy ta tiêu tích mà ye pa nang nyam ở sân á I can still eat it all that much your fork you go your ni ngam bo ngam bo what is it getting me on see ni moอันนี้พันอีไลปันอัตรกัดประหัดหนึ่งตุ๊กตุ๊กติ๊กมันเนื้อจานโกนรวยร้อนเลยแล้วทัวจานเออมาดองโซ่ย้อมหนึ่งจับประดามสลบปลายม้วนโดยซาปลายเวียรังเชียงกระเตียววะจะอย่างด่าหนึ่งม้วนตั้งมันเนื้อโกนขัดน้าสลบติ๊กติ๊กจำไหนนี้คือเชียร์สันได้บัดดอรวยท้ายจำยังดักกระเตียวปลูกกระเตียวเนี่ยต้องเอาเคี้ยวเคยไงดักเพลี้ยมสั่งเลือดจังเพลิดนะทานกระเตียวติดเตี้ยสั้นเราไปได้เฮลโอเคแล้วจานก๋วยเตี๋ยวนี่รุ่ยร้อนมาเมื่อพนักสักซันโอเคสักโกนี้คือยำจมจมเวียจมวยนังตักสุกนี้ทำไมเรียงจะอันติจ้ะรวยยำหันเรียงกระกระได้เบอร์เซนเรียบระจานให้ยังจะตักสุกเกลือเวียตอนจะอัน
ิตเต้ปนังละมอมดูใช้จำยังดาตึกสุกเจมูยนังประหัดก็ไทม์จีติดตัวตำหม่อมปองสบายจุกก็เอาเซลล์จุดได้จังไทม์ติดมาเลยว่าไหนน้องโอเคเลยพ่อให้จำไปกดย้ำจำกดจะใบกดชมาให้ดังไทม์เต้ตามการโจจัดตอนนี้ไอ้เนี่ยน้องโอเคเคยเต้เงี้ยแต่จำมือจานยงวิ่งบอกอ้นปรได้จะเติมบานเปียกระดาษพลอยนี่จังไรปะปนเติมจับประดามนี่จานบอกย้อมไข่เต้สามมันเต้มันเต้จุ่มมันเต้ลิงมันเต้หอยกรุบหมองให้นางาสบายจุ่มซัดประหัดขัดหน้าสันได้บันดอกบอกอ้นเคยทางเงี้ยเยอะเจ้ามันทายังเมียนกะลอนั่งคือทาจงสัปดาห์ไอ้ถั่วไอ้ครัวซาจมเคลียย้ำชงันหลุดตกหมดเลยทำตอนเคลียนี่ตอนเคลียนี่แต่ยังจำอันจานจานเต้าคลันเวียนเอาจอบนั่งดักได้ยังไงบอมปองกับเพลย์เนี่ยไปจับปลอมอาจจะติดเช็คขนมเว็บไซต์ดอกบอกยมบ้านนี่มีน่ะทัลจำไหนนี่อ่ะทัลสไลน์มวยนะหรือก็สไลน์ตั้งปีอายุศาสตั้งปีโอเคจังเนี่ยทอดสมยำซะนะยำรวยยอดแล้วให้บองปอนดอมองระโวลที่ไรหยอบได้หยอบจังไงนี้ไงเศร้าไงพยาจังเนี่ยกาวิ่งมาสะอาดมองอันนี้ได้ซาแก้เมียนกระลอมใบจานนะจังให้ยังเตอร์โดยทาจดจ้องน้องกาวจับไฟติดนี่ก่อนกัดโยกกับปิงริดบุญกับจ๊อบให้นางมัมละห้องนึงบุญกระลอมเอาขังได้เที่ยวทำได้กับยอสิกรอกเลี้ยวเหมือนนางมัมเลี้ยงสิกรอกจุ้งเคยนางสิกรอกโก้ยอเต้าจะนายเปย์แต่ดอกพรำเลยตีจำอันสิกรอกมัมนี่คือคว้ายำบานมาเลยเคยเนี้ยยี่สิบรูเหมือนเต้นโอ้สำหรับบองโอนนี่กับยออันนี้จะแต่จะเตียวตูก็จะแต่บอกเคยเนี้ยบอลไทยเตี้ยจัดมาดอเลย Thanksgiving Christmas ไอ้จังไทยเจ๊ะเจ๊ะเมื่อพยายามจุดจมมัดแพะจุดจมบองโอนกระสายมีสัวละขันนี้มันปีให้นางเกี่ยวตุกมวยไปขันนี้สลับเปิดไปครั้งเนี่ยบองโอนตอนนี้หล่อๆนะกลัวทนทมใส่กระกระได้ฮอตตะเปนี่ให้ฮอตตะเปเหรอไว้จะเปปล่อยจะเทียดมีเนี่ยช่วยดับจูนฉันกรรมกรขมิ้งขมิ้งเนี่ยเตี้ยวเตี้ยวใครเนี่ยทำเมนไปได้ฮอตตะมาเยอะเอแค่ด่าด่าคลุ้งร้านนะเด็กเก่งมามีเด็กเก่งเด็กคือคุณนันเย้อยากกินเคยร้านงานขวดคลาดไอ้คลาดไม่ใช่ไอ้เนี่ย
อ๋อทันทีนะอ๋อลิงอ๋อคนน้องปัดได้อีไลอ๋อไฮเนี่ยอ๋อไฮเมื่อเนี่ยตัวย่อยวันดาปอสบอตอย่อยวันดาปอสบอตได้เปล่าสาไอ้เกดโดลานดอกดองสตูจันโอเนี่ยต้องขี้เนี่ยคลาไปเจียจับปลอมไหมอ่าไอ้เกดสนามกับปัดเนลานยมเนี่ยอันนั้นเก็บบกก็เหยาะบานปรับยังเอาของร้านเสียมเสียมอ่ะไปนี่เนี่ยบอลเตอร์ชโรลล์บอลชโรลเตอร์บกจำยังปรับในกะไรนาบอมบอลในทาสกอลซาในชุมชนสปาร์คิงในยังไต่ตะเตอร์ยำบางจังเมาเนี่ยจังเมาจังดำไปบัดสะดำให้ร้านยำจอดจังต่อไปอันเนี้ยนู้คือกิบางมาเจอเราเกิบางมากิบัดโจลเหรอให้เวียดเมื่อทานร้านยำเนินนั้นเวียดหลวงเมื่อกับไหลกระสังเหรอต่อไปบัดมาเจ้าหัวยำได้ต่อไปหัวสระบบกันนี่ต่อบกันนี่กี่ต่อไปบกให้มาเวียดดังครวนดังครวนทาเวียดเพลงเมื่อเหรอให้ยังไงเจตนาการเพราะว่ายังจำบัดสะดำตอนจังอ่ะแล้วอันเดินกี่ตัวคอเตอร์ให้เกี่ยวยังจุ๊ดๆเลยไปยังมาตามเมียนเปย์อยู่แต่จุ๊ดๆจะไม่ตกเจ้าสันต์กัดย่อยวันแต่ด่าพอสบอดให้กัดพอตัดสติ๊กเตอร์มามองแต่สติ๊กเตอร์อ่ะสติ๊กเตอร์อย่าจุ๊ดมาตัวสตูดิโอไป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 โอเคต่อมาได้มาไปมามาหน่อยไปอันนี้สระพลายเลยบานจุดปุ่ยยังเนื้อแต่บรรทออกาประตมจังบรรทายเรียงรอลเปลกรอยไปหยาบใบให้มันเสียบไปถามมวยหน้าอาจหยาบบานมนเนาะโปรยยังประตมเมื่อไงปีไงบานหยาบไหมนี่เดี๋ยวมวยนี่จังเลยฮะปาเต้ดังมองไปเป็นอะไรไปยามบ้านก็ทายกับอะไรกินกินปลอดนั่งอยู่เรียงขมเอาวะแต่ปนนั่งหาตุ้ยตุ้ยกับยามบ้านได้เนี่ยตุ้ยตุ้ยใบเนี่ยจังอ่ะเคยตุ้ยจังไงแต่ยามบ้านเมียนในท่าพลายเตี้ยปะโดยท่าไปเวียดอกเมาเจี๊ยพลายจังคือกรอบเวียนั่งจังเมาหมานคือปนนั่งไงจังเมียนในท่าไปยังไอตกเวียบานทมสัตว์เวียกับการเดชราให้ไปเลยเมียนกรอบต่อตัดเตี้ยด้วยจังใหญ่ทาแบบพลายนั่งกาดเมาเมียนกรอบดับคือตัดดับนั่งเองก่อนหน้าทาแล้วเวียเรียงตุ้ยตุ้ยจังกรอบดับจมวยนั่งสัตว์ตุ้ยตุ้ยเวียย้ำตัดบานสัตว์ตันติกะปากกรอบชราเดี๋ยวนี้ไอสะอาดนะทมเชียงชนามมนมนชนามกลายสังคมทมเชียงนังเตี้ยก็ได้ก็ตลอดมาปีสตูตรายวิญญาณบานมวยนี่ตัวมันดูเจียจัดปีเมาส์ไงแล้วบานปนังนี่ก็บานทมพองครูนตุ๋นอันนี้บันไลขนมเตี๋ยบายติงเมาส์ยังยำอัดตอนจังตื้อเปลี่ยนเลืองให้มวยเตี๋ยสลักขัดนายำเจียเยอะเทอร์กับเตียวตุกก็ซอสลักจังตื้อแล้วกัดไปตุ๋นตุ๋นไงเมียนจำแต่ตัวจบสั้นจบสั้นมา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 โอ้โหไปธรรมดาอยู่นานในขนมจานนี่ปันไตไงมันเพลียงเนาะเดี๋ยวจะเวียดบอกเวียดพอกแล้วกลับเวียดเต้าลอยปุ้ยน้องยำเดินดังได้แล้วอีไลกิมเมอร์เคยกับปะฮอนนั่นเลยเนาะ
ตัวบัดเลยสบายก็ท่าก็จองกับดำเจกเนี่ยกับอาทมปรุมเออดำอยู่ยังเดี๋ยวตอนเคยพลายตอนเคยอย่างติโยงไอ้พ้องท่านถึงดอหักโกนเรียนมวยเตียนจึงก็ท่าก็กับอาทมสันเตอร์ปัญไตก็ท่าจองอยู่โกนเวียนนั่งสลอจึงก็ปุ่มมาจำสัตว์หรือก็จำเตยสลอมาจูดำเจกเนาะเนี่ยมันน่ะจิปองบอลตัวเต็มๆนิ่มโจ้ตรงมันเอาจะไหนมันมั้งพลิกมือปงโจ้มาเอ้ยโจ้มามาดองเตียดโอ้อัดเขินสงสัยไปได้โยตะบัดหน่อยดังฉักมาสั้นอู้มีนต๋องอบงอบนั่นมันจะพลุกเลยกระดาวกระดาวเตียดสมันต่ออัดไอ้ยะมันมันจะพลุกได้อัดดิดูตราไปได้ย่อสีมีปอบกัดชูให้นางปอเรียงปงมวนนั่นน่ะนี่บักเชื่อมามี่ได้มามี่จอบไปอีไลฮาวนาลีอาจารย์มาแล้วนั่งมองปรำหรืองี้ใจให้ยมจริงอย่ามาเอาไปไล่เอ้ยอาโจ้ต้องหยัดมวนจักอะโจ้ต้องหยัดมวนจัดดังไงอร่อยขมิ้นขมิ้นเลยของกราวมาสตูเตียเตอร์โจเตียปรุไอมาเตอร์ไทยนี่อัตนาเตียเต้เจนแต่ปัดได้เตอร์ปอสบอทไทยกอดเตอร์สตูไตรนั่งยมนาเตียมือขมิ้นขมิ้นให้ติดเตี้ยหรือทำหมายยมกับเมายำกับเตียวตุกให้ทั้งไงสายทั้งไงสายทั้งที่สามสับมวยขายดอกนอมเบรกนี่คือจิตทั้งไงกี่ฮาวฮาโลวีนหรือก็ขมายยังฮาวทาจมจังอะจากอันนี้ประจมอเมริกันให้ชั้นนี้หยอบ้านน้องเขมงตือสมสกอร์ครอบนู่นนะเต้ชั้นมันโควิดกอดบ้านบัดชั้นมันติดกรอนน้องตือกะไรมหาวิทยาลัยยมจ้าปันใต้ยมจังน้องเกย์ตะเลงนู่นกะไรยมสิเกจะกาหลับปื้อหรือก็กะไรเกย์ตังหลับปื้อจังนะจะมาเมื่อไงใส่กอดได้เต้ยแต่เคยนึกน้องเฟซบุ๊กทักกิมเมกามิทีเขมงจังจำเมื่อสั้นส่วนในต่างอ๊อกนี่เตียบในเลิศสมาวันนี้คือทาวีอาเซอร์ชุกเมนปุ๋ยยังทาแบบวิชุกกลมไอ้ได้ปุ๋ยวิเมนสมาวะแต่เวียนมันชุกเตียดอ่ะนี่แบบใบจะเลื่องจังเลยขนาดต้มดำก็เหมือนดังเมื่อมันยังปาติดมาอีน่ารังกับปรึ้งอันนี้เป็นสัญจรเนอร์เราโฮดดอกคายปีอ่ะแบบไอ้จอบดำเราโฮดดอกคายปีอ่ะพลายเวียนของทมจะนังเตียดกีทาคายติดเจียวีอาเซอร์ดอกเตี้ยได้ดิเป็นนู้สกุบนั่งอ่ะบ่เวียนมันชุดเต้คือเวียนนั่งดอกเป็นต่อเตี้ยให้กะลาเวียอัดเซลทมทมเลยอ่ะปุยมวยเตี้ยได้ปันไตพลายเวียมวยมวยทมทมเนี่ยเนาะเนี่ยมันเนี่ยก็ทาเป็นเหลืองเนี่ยมันดังได้โอ้ยนี่ทมอ่ะทมจังสัจจานอันนี้ก็ทมนะมวยมวยดูทมเจียงเมฆแต่ทายยังตกจานมันเนี่ยตีหออันนี้บุญอะไรดัดหลังจากเวียโซทมเรียงสไตล์อันมวยนี่ไอองไอเนี่ยใบละเงี้ยเนี่ยต่างอ๊อกเนี่ยอันนี้ใส่โก้ตึกหกเวียม้วนยามบานบังฮายเนี่ยปีเดียวเทิร์กหลังจากยืนนอซอเครื่องคลาสนั่งปลายไอตึกพบกันเอาซอลบ้านมาซาเตียดมองจะปั่มบัวนั่นเนี่ยต่างอ๊อกเนี่ยยามไปรวยรออยู่ยังไงอ่ะแล้วประเดี๋ยวกดเรียงหมดบนตะปนนะกรอบต่างนั้นอ่ะนั่นก็ถ้าออกบนพลายจังอันนี้ตีปรำมั้ยเนี่ยเรียงทมเตอร์ทมเตอร์ไอ้ดาจังไปยามเตอร์บ้านสัจจรันแล้วแค่ตีกันก็มาหมดวัดก่อนหาหมดจำเหรอ
โอ้ my god อีไลอีไลดังดังชงันน่าลิตรน้ำเบียบน้ำไม่ได้นั่งเลยอีไลนึงไอ้เก๋ชกซะอาเจ็ดซะอันจอมเจ็ดหอยหรอนั่งไอ้เก๋เปียบปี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 บโอ้ยไม่ถูกไม่ไม่ถึงต้นอืมอืมมันมันมีเป็นมันอันนี้เจ้าไอ้เนี่ยมองปอนอันนี้เรียงนวรังติ๊งติ๊งจ้ะจังไห้เบียจังยี่จูไอ้มนวมินเจ็ดไปไอ้มได้ก่อนนะท่าเบียไปไอ้มเอาไปจูจะร้านเชียงไปไอ้มจังอ่ะได้หยอกบ้านอืมใส่เลยอ่ะถ่ายตุ๊ดจังยำมาเพลทออกบนปรามบาร์เลยโอเคเนี่ยต่างออกคณีจังเข้มกระโซมันจอบล็อกแบบนี้ตำแหน่งเสร็จได้ขอบคุณจ้าเดี๋ยวมาตามดาวตุสนาไปสั่งจิตเจ้าเจิดก็เพลทจิตไม่ได้พองนะให้ไปสั่งจิตบองปอมันตอน subscribe เด็กคืออาจจะ subscribe มันดำไปบ้านดังดำนั่งไปนักยมโพสต์วีดีโอทำไมจังยังจำจูบขี้นี่นะแบบมันต่อโอเคบายบายบายโอ้อัดพลังเจ see you see you บ๊ายบายชิลด้า